వర్షాకాలంలో మొత్తం ఇంట్లోనే ఉంటే మనకు కూడా టైం పాస్ కాదు, వాన పడతా ఉంటది. కాబట్టి మనం అందరం టీవీ ఎంత చూస్తాం. కాబట్టి మీరు ఒక మంచి ఫ్రెండ్ కావాలనుకుంటే, మంచి ఒక పప్పి కావాలనుకుంటే ఎస్వీఎస్ పెట్ షాప్ కి రావచ్చు. అది కాకుండా మీరు ఎవరికైనా మీ క్లోజ్ ఫ్రెండ్స్ కానీ, మీ ఫ్యామిలీ మెంబర్కి కానీ, లేకపోతే మీ సీనియర్కో, మీ సార్కో, మేడంకో ఎవరికన్నా గిఫ్ట్ ఇద్దాం అనుకున్నా కూడా పప్పి ఇస్తే మాత్రం వాళ్ళు 15 years వరకు మిమ్మల్ని గుర్తుంచుకుంటారు. ఎందుకంటే పప్పీస్ అంటే 15 years వరకు ఉంటాయి కాబట్టి మిమ్మల్ని మంచిగా గుర్తుపెట్టుకుంటారు. వీళ్ళే ఇచ్చిర్రు అన్నట్టు గుర్తుండిపోతుంది వాళ్ళకి.